เบิ่งบักนาวพี่น้อง มีแต่หน่วยใหญ่ๆ เลย มื้อนี้สินำพาเอาซึ่งมะนาว หมากนาวนี่ล่ะ มันดก มันหลายในช่วงหน้าฝน แล้วก็วิธีการที่จะสามารถนำพาเก็บเอาไว้ให้กินโดนๆ มันมีวิธีการอยู่เด้พี่น้อง ก็คือเฮามาปาดเป็นเปียงแบบนี้ล่ะ แล้วก็เอามาบีบใส่แนวบีบมันนี่พี่น้อง นี่ แนวบีบ บีบเพื่อที่จะเอาน้ำมันไว้ เมื่อเวลาได้น้ำมันแล้วบาดนี้ เฮาก็เอาไปเก็บไว้ในขวด เก็บไว้ในขวดแล้วก็ไปแช่ไว้ในตู้เย็น สามารถเก็บกินไว้ เมื่อเวลาเอาไว้แล้วสามารถเก็บไว้กินได้โดนๆ อันนี้คือวิธีการเก็บน้ำมะนาว เอาไว้ให้กินโดนๆ เด้อพี่น้อง เฮ็ดแบบนี้ล่ะ ผู้ข้านำพาเอามาให้เบิ่ง สำหรับผู้ที่มีบักนาวหลายๆ ได้มาแล้ว เฮ็ดจั่งใดจั่งสิเก็บไว้ได้กินโดนๆ ก็ต้องเฮ็ดแบบนี้ล่ะ คือผู้ข้าเว้าจาสู่ฟังนี่ล่ะเด้อ สำหรับผู้ที่อยากจะเก็บน้ำมะนาวเอาไว้ถ้ากินในช่วงหน้าแล้ง หรือหน้าใดก็แล้วแต่ที่มันมีราคาที่สูงๆ แพงๆ สำหรับบักนาว เฮ็ดคือผู้ข้าบอกเด้อพี่น้องเด้อ